އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު ތިކުދިންނަށް މި ކިޔާދެނީ ލޫޠު ޢަލައިހިއްސަލާމްގެ ވާހަކަ. އިނގޭ؟ މި ފޮތުގަ މި ކުރިން ވެސް ކިޔާދިން ފޮތް ސީރީޒްގެ ވާހަކައެއް ވަރަށް ރީތިކޮށް، ކުރިން ވެސް ފާހަގަ ކުރިން ވަރަށް ބޮޑުކޮށް އަކުރުތައް ހުރީމަ ތިކުދިންނަށް ކިޔާލަން ފަސޭހަވާނެ. ދެން މި ސީރީޒްގެ ހުރިހާ ފޮތެއްގަ ވެސް މިގޮތަށް މި ހުންނަނީ. އެހެންވީމަ ތިކުދިން ކިޔާލަން ވަރަށް މުހިއްމު ފޮތްތަކެއް އިނގޭ، މި ފަސޭހަ ފޮތްތަކެއް. އެހެން މި ފޮތަށް ބަލާލާއިރުގަ މި ފޮތުގަ މި އުޅުއްވަނީ ލޫޠު ޢަލައިހިއްސަލާމް. މި އެކަލޭފާނުގެ ގައުމުގެ މީހުންނަކީ ވަރަށް ގޯސްކޮށް އުޅޭ ބައެއް. ތިކުދިން މި ކިޔާލީމަ އިނގޭނެ ކޮންކަހަލަ ގޯސް ކަމެއްކަން މި ގައުމުގެ މީހުން މި ކުރަނީ އިނގޭ. އެ މީހުން މި މާތް ﷲ އަށް އީމާނެއް ނުވޭ، ﷲ އެންގެވި ގޮތަކަށް ނުއެއް އުޅޭ، ވަރަށްވެސް ގޯސްކޮށް އުޅެނީ. ދެން ލޫޠު ޢަލައިހިއްސަލާމް މި ރަސޫލް ކަމައިގެން އެ މީހުންގެ ގާތަށް މި ފޮނުއްވުނީ. ދެން އެކަލޭފާނު އެބައި މީހުންގެ ގާތަށް ވަޑައިގެން މި ވިދާޅުވަނީ ތިމަން ކަލޭފާނަކީ ރަސޫލް ބޭކަލަކީމޭ. އެހެންވީމަ މި ނުބައި ކަންތައްތައް ދޫކޮށް މި ﷲ އަށް އީމާން ވާށޭ. ދެން އެކަމަކުވެސް މި މީހުން އެގޮތަކަށް އީމާނެއް ނުވޭ. އެ މީހުން ބޭނުންވަނީ އެ މީހުން ބޭނުންވާ ގޮތަކަށް ގޯސްކޮށް އުޅެން، ވަރަށްވެސް ގޯސްކޮށް އުޅެން. ތިކުދިންނަށް އެނގޭނު ގޯސްކޮށް އުޅުމަކީ ވަރަށްވެސް ހަމަ އެއީ ކުރަން ކޮށްގެން ވާނެ ކަމެއް ނޫންކަން ދޯ. މަންމަމެން ބުނާ ގޮތަށް ވެސް ހަދަމެއް ނޫން ތިކުދިން، އަދި ޓީޗަރުން ވެސް ހުރިހާ އެންމެން ބުނާ ގޮތަށް ބަސް އަހައިގެނެއް ނޫން. އެކަމަކު މި ގައުމުގެ މީހުން ބަސް ނާހާ މިއުޅެނީ އިނގޭ. އެހެންވީމަ މި މީހުންނަށް މި މާތް ﷲ މި ބާވާލައްވަނީ ކޯފާ. އޭގެ މާނަޔަކީ އެ މީހުންނަށް ޕަނިޝްމަންޓެކޭ މި ލިބެނީ ބަސް ނާހާ އުޅޭތީ އިނގޭ. އެހެންވީމަ އެ މީހުންގެ ވަރަށް ބޮޑު މި ގައުމުގެ އެންމެންހެން މަރުވެގެން މިދަނީ މި އެކަލޭގެފާނު މި އެންގެވި ގޮތަށް ނޫޅުނީމަ. އޭގެ މި ފޮތުގަ މިއޮތީ އިންޒާރުވެސް ދެއްވާފަ، ބަސްއަހައިގެން އުޅޭށޭ، އެ މީހުން ކައިރީގަ ބުނީމެސް އެގޮތަށް ނޫޅުނީމަ، ﷲ އެރަށުގެ މައްޗަށް ފޮނުއްވި އަލިފާނުގެ ވާރޭ. އެހެންވީމަ، އެ ހުރިހާ އެންމެން މަރުވެގެން މިދަނީ މިކަމުގެ ސަބަބުން. އެހެންވީމަ އަބަދުވެސް ތި ހުރިހާ ކުދިން ވެސް ވިސްނަން މިޖެހެނީ ގޯސްކޮށް ނޫޅޭނެކަން. މާތް ﷲ އަހަރެމެން ދުނިޔެ ފޮނުވާފަ މިވަނީ ވެސް ހަމަ ވަރަށް މުހިއްމު މަޤްޞަދެއްގަ، ބަސް އަހައިގެން، މަންމަމެން ބައްޕަމެން ބުނާ ގޮތަށް ހަދައިގެން، ވަރަށް ބަސްއަހާ ކުދިން ގޮތުގަ ބޮޑުވެގެން ދާން ދޯ. އަދި ބޮޑުވުމަށް ފަހުގަ ވެސް ވަރަށް ބަސް އަހައިގެން އުޅޭ. އެހެންމަ އެކަމަށް މި ޚާއްޞަކޮށް މި ފޮތް ކިޔާލީމަ ތިކުދިންނަށް އެނގޭނެ ބަސް އެހުމަކީ ކިހާ މުހިއްމު ކަމެއްކަން، ޚާއްޞަކޮށް ގޯސް ކަންތައްތައް ދޫކޮށްލާފަ ނޫނިޔާ ގޯސް ކަންތައްތަކުން އެއްކިބާވެގެން ތިބުމަކީ ވަރަށް މުހިއްމު ކަމެއްކަން އިނގޭ. އެހެންމަ މި ފޮތްވެސް ތިކުދިން ކިޔާލަން ބޭނުންވާ ކަމުގަ ވާނަމަ، ގައުމީ ކުތުބުޚާނާއިން ލިބޭނެ މީގެ ހުރިހާ ސީރީޒްތަކެއް ވެސް. ދެން މި ފުރުސަތުގަ ވެސް ގައުމީ ކުތުބުޚާނާއަށް ޝުކުރު އަދާކުރަމުން މި ހިސާބުން މިއަދުގެ ވާހަކަ ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް.